意大利北部小镇圣里莫外海长须鲸跃出水面呼气，让研究船上的公民科学家十分惊喜。长须鲸是地球上仅次于蓝鲸、体型第2大的哺乳类动物，常年悠游在法国跟意大利之间这片蔚蓝海域，共享生存空间的还包括多种海豚、抹香鲸、巨头鲸跟海龟、红鱼、尾鱼、旗鱼等大型海洋动物。这个区域叫做帕拉戈海洋哺乳类保护区，1999年由意大利、法国跟摩纳哥3国合作成立，横跨意大利、法国、萨丁尼亚之间的地中海，面积9万平方公里，是全球第一个跨公海与多国海域的保护区。海洋生态保育研究机构特提斯也到这里进行他们常年推动的公民科学家计划，让志愿者跟着专家出海1星期，学习观测记录方式，包括目击生物的地理位置、潜水持续多久时间、行为模式、团体规模跟族群组成，协助收集科学数据，有时还帮忙收集粪便跟猎物样本，进一步了解长须鲸跟抹香鲸的饮食习惯。We're learning how to take research data on the whales and dolphins by checking the times that their behaviors begin and recording the intervals. So the intervals between when they blow and when they go back down into the water. It's not just while watching. It's not just the people are here just to enjoy of the presence of the animal. They are doing something for them. They are helping researchers. 特提斯研究机构早从1987年起就在全球各地的海洋研究计划引进公民科学家，至今已经有超过6000人参与过，在地中海搜集的鲸群生态资料规模全球最大，研究成果已经刊登在数百份科学期刊上。参加这次帕拉戈保育区公民科学家计划的有来自纽约的特殊教育老师母子，也有年轻的生物科系学生，对于海洋充满热情。I'm just loving every bit of it. I love to see and like to spot whales and dolphins, to recognize the species, to see all the differences, and also to try and monitor the species. 特提斯也持续跟地方政府、学校以及非政府组织合作，推广保育鲸豚等大型海洋哺乳类动物，以及维护海洋生态永续平衡的观念。记者施慧中报道。